여러분들께 제가 요즘 완전 꽂혀있는 이번 사소템 영상 바로 유튜브에서도 굉장히 많이 보이는데요. 이 슬라임입니다. 오! 슬라임! 저도 뭐 유튜버긴 하지만 유튜브를 굉장히 잘 보는 시청자로서 요 슬라임 영상들을 보고 진짜 갖고 싶다 생각했었는데 드디어 이렇게 주문을 했습니다. 일단 요 두 개는 버터 슬라임 종류고요. 이 친구는 샤베트 슬라임, 이 친구는 크런치 슬라임입니다. 구매한 주소는 링크로 여기 보이시나요? 네, 링크로 걸어두겠습니다. 일단 제가 오늘 이렇게 슬라임 플레이 영상을 보여드릴 건데요. ASMR은 아니고 그냥 리얼 사운드 정도로 오늘 플레이를 한번 해보도록 하겠습니다. 고! 자, 여러분께 드리는 거. 네, 오늘 사소템 영상 슬라임 영상이었습니다. 여러분 재밌게 보셨나요? 네, 여러분도 재밌게 보셨으면 좋겠고요. 아직 제가 전문적인 ASMR이나 전문적인 플레이 영상을 하기엔 너무 모자라기 때문에 오늘 그냥 모찌의 플레이 영상 너무 더럽나요? 여러분 재밌게 봐주셨으면 좋겠네요. 그럼 우리 다음 영상에서 만나요.